అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్ వావ్ రుచులు. ఈరోజు మీకు చికెన్ ఫ్రై నా స్టైల్లో చేసి చూపించబోతున్నాను. ముందుగా స్టవ్ ఆన్ చేసుకొని కడాయి పెట్టుకోవాలి. కడాయి వేడెక్కిన తర్వాత ఆయిల్ వేసుకొని దానిలో 4 పచ్చిమిరపకాయలు, 2 లవంగాలు, ఒక పెద్ద దాల్చిన చెక్క, 3 లేదా 4 ఉల్లిపాయలు చిన్న ముక్కలుగా కట్ చేసి వేసుకోవాలి. ఆనియన్స్ని కలుపుతూ కొంచెం కరివేపాకు, చిటికెడు పసుపు వేసుకొని కలుపుకోవాలి. హాఫ్ టేబుల్ స్పూన్ సాల్ట్ వేసుకోవాలి. సాల్ట్ అనేది మనం వేసుకోవడం వల్ల ఆనియన్స్ అనేవి త్వరగా వేగుతాయి. ఇప్పుడు దీనిలోకి ఒక బిర్యానీ ఆకు కట్ చేసి వేసుకొని కొంచెం అల్లం వెల్లుల్లి పేస్ట్ వేసి కలుపుకుందాం. చికెన్ అనేది ముందుగా పసుపు, ఉప్పు వేసి కడిగి పెట్టుకున్నాను. నేను 700 గ్రామ్స్ చికెన్ తీసుకున్నాను. చికెన్ని బాగా కలిసేలాగా కలుపుకోవాలి. స్టవ్ని మనం మీడియం ఫ్లేమ్లో పెట్టుకొని 7 to 8 మినిట్స్ మూత పెట్టుకొని కుక్ చేసుకోవాలి. ఇప్పుడు మనం మూతను తీసుకొని మొత్తం కలిసేలాగా కలుపుకోవాలి. దీనిలోకి ఇప్పుడు 2 టేబుల్ స్పూన్ కారం, 1 టేబుల్ స్పూన్ ధనియాల పొడి వేసి మరలా ఒకసారి కలుపుకోవాలి. మంటను లో ఫ్లేమ్లో ఉంచుకుంటూ 2 టేబుల్ స్పూన్ చికెన్ మసాలా వేసి కలుపుకొని మూత పెట్టుకోవాలి. ఇప్పుడు మనం 2 మినిట్స్ కుక్ చేసుకుంటే సరిపోతుంది. ఆల్రెడీ మనకి వాటర్ మొత్తం డ్రై అయిపోయింది. ఒకసారి మొత్తం కలిసేలాగా కలుపుకొని కొత్తిమీర వేసుకుంటే సరిపోతుంది. కర్రీ అయితే రెడీ అయింది. చాలా టేస్టీగా ఉందండి. నేను రెగ్యులర్గా ఇదే ప్రాసెస్ని ఫాలో అయ్యి చేస్తుంటాను. ఎలాంటి ఫుడ్ కలర్స్ అనేవి నేను దీనిలో యూజ్ చేయలేదు. చూస్తుంటేనే నోరూరుతుంది కదా, మరి ఎందుకు ఆలస్యం, మీరు కూడా ట్రై చేయండి. మీకు ఎలా కుదిరిందో కామెంట్ బాక్స్లో నాతో షేర్ చేసుకోండి. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ రెసిపీస్ కోసం వావ్ రుచులు ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీరు ఇచ్చే కామెంట్స్ నాకు ఎంతో ఎంకరేజింగ్గా ఉండి మరిన్ని వీడియోస్ చేయడానికి హెల్ప్ఫుల్గా ఉంటుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.